พออ่านแล้ววิจารณ์เปิ้น เป๋นหมาเห่าใต้ก้นจ๊าง มันบ่ได้ผลหยังแล้ว ซ้ำเติมกั๋นแถม อ่านหื้อฟังก็หื้อฟังเต้าอั้นก็ปอแควนไว้ ไปซ้ำไปเติมหยังแถม เปิ้นว่าจะต๋ายเปื้อกำซ้ำ อันนี้ขอฝากไว้เน่อ ก๋านซ้ำก๋านเติมกั๋น ลงหนังสือพิมพ์ก็ลง วิทยุก็ได้ยิน ไปซ้ำไปเติมกั๋น หัวใจ๋คนนี่มันเหมือนกั๋นกู้คน ตี้เปิ้นบ่โขดบ่มิ่งนั้น เปิ้นฮักษาจัญญามารยาทไว้ กล่าวหื้อสบายหูนี่ เปิ้นเก็บอารมณ์ไว้ เปิ้นบ่ตอบโต้ในทันทีทันใด บางคนเสียได้ว่าหื้อเปิ้นก็ว่าแต๊ว่าว่า แม้แต่คนตี้ฟังแล้วบ่มีความผิดในเรื่องเหล่านั้น ก็บ่คอยบ่สบายตวย มันเป๋นก๋านซ้ำก๋านเติม แล้วอันสุดท้ายจะได้อธิบายกำตี้ว่า ไม่ดื้อไม่กระด้าง อันนี้เป๋นคนว่าง่ายสอนง่าย ในบาลีกล่าวไว้ว่า โสวัจจสตา ความเป๋นคนว่าง่ายสอนง่าย เวลากายคนเฒ่าคนแก่ กายผู้มีอายุอาวุโส กายพระนักบวช เป๋นพระเณรเป๋นเจ้า ก้อยก้มหลังอย่างน้อยก็ปอใจ๋ละ บางรายยกมือไหว้ตวย อันนี้จื้อว่าบ่กระด้างบ่กระเดื่อง มีสัมมาคารวะต่อพระสงฆ์องค์เณร ขอหื้อปี้น้องตังหลายปฏิบัติต๋ามหลักนี้เต๊อะ ตั้งแต่ต้นเถิงข้อสุดท้ายนี่จะบ่มีใผจัง แล้วมีแต่คนฮักคนหุม กล่าวกำตี้เป๋นมงคลกล่าวตวยกั๋น พร้อมกั๋น เยียะอย่างเยียะตวยกั๋น โฮงเฮียนถ้ามีครูคนใดคนนึ่งกระด้างกระเดื่อง ต่อครูใหญ่ ต่อผู้อำนวยการ ต่ออาจ๋ารย์ใหญ่ มันบ่ม่วน เหมือนกับจิ๊นขำเขี้ยว จะซวกก็ซวกบ่ได้ บ่เอาออกก็บ่ได้ ปวดนั้นสู้ๆ พอออกแล้วสบายใจ๋ อู้ง่ายๆ อย่างกับบ้านกับจองเฮาเรียกว่า บ่เป๋นจ๊างขวางคอใผ เปิ้นอู้ก็เปิ้นป่อยเปิ้นอู้กั๋น เปิ้นบ่ใจ้หันหน้ามาตางเฮา หันหน้าไปหาคนต่อกำอู้ปู้น เฮาฮู้ปอฮ้ายปอดีก็อย่าไปแซงออกไป หื้อกึ๊ดอย่างอี้แล้วเปิ้นจะฮัก เปิ้นจะชอบ ฮู้ปานใดก็ต๋าม อย่าไปแทรกไปแซงผ่อ สังเกตผ่อก็ได้ สามคนอยู่กับกั๋น บางรายนี่กวนเจื้อกข้าว บ่ฟังบ้านฟังเมืองหยัง เปิ้นอู้มาก็อู้ไปตวยเปิ้น ตังๆ ตี้เปิ้นบ่มีเจตนาจะอู้กับตั๋ว อันนี้เป๋นมารยาทของคนไทยสมบุกสมบันมา สมบุกสมบันมาแล้ว เป๋นคนตักเตื๋อนง่าย อู้ครั้งเดียวก็เข้าใจ๋แล้ว บ่กระด้าง บ่กระเดื่อง ก๋านตี้จะบ่กระด้าง บ่กระเดื่อง บ่ถือตั๋วกระด้างนั้น บ่ดื้อนั้น เพราะได้ฮับก๋านศึกษา ได้ฮ่ำ ได้เฮียนมา งใค่ขอสนับสนุนปี้น้องตังหลาย ปากั๋นศึกษา ปากั๋นฮ่ำ ปากั๋นเฮียนนักๆ เฮียนและเกิดความฮู้ แล้วเฮาจะบ่เป๋นทาสของใผ จะบ่ใจ๊ก๋ำลังตางก๋ายนัก ใจ๊ก๋ำลังตางลิ้นตางปาก ใจ๊ก๋ำลังไปตางจดจ๋ำ ถ้าเฮาบ่ฮู้นี่จะใจ๊ก๋ำลังตางร่างก๋ายนักไป บ่ฮู้ยังบ่ปอสอดแทรกขึ้นแถมเนี่ย เปิ้นโข คนอวดฮู้อวดหลอก ใผห้ามบ่ฟัง คนห้ามคนแล้วก็บ่ฟัง ป้อห้ามก็บ่ฟัง แม่ห้ามก็บ่ฟัง เป๋นคนดื้อ เป๋นคนกระด้าง แต่ก่อนเปิ้นเล่าหื้อฟังว่า มีละอ่อนคนก๋ำมีดถากไม้ เปิ้นว่าถากเข้าในเฮือน คือว่าเอามือก๋ำไม้แล้วเอามีดถากไม้เข้ามาตังมือตั๋วเก่า ก๋ำลังลิดไม้ เปิ้นลิดไปตางหน้า มันลิดไปตางหลัง คนเฒ่าเปิ้นหันเข้าใส่ ไอ้น้อย อย่าไปลิดไม้เข้าบ้าน อย่าไปถากไม้เข้าบ้าน มันเป๋นไง มันบ่ดี เยียะ มีดจะเข้ามือ ไอ้น้อยนั่นก็เยียะอยู่ ไอ้น้อยจะไปถากไม้เข้าบ้าน มันเป๋นจะใด มันจะเข้ามือ บ่ใจ้มือลุงหรอก อันเนี้ยดื้อแล้วก็กระด้าง ถากไปถากไปกั๋นเดียวมีดผะแล็ด มาต๋ำใส่มือตั๋วเก่าเบื้องซ้าย เอาเบื้องขวา เปิ้นถากไม้ เปิ้นถากไปตางหน้า ไอ้ถากเข้าในมือ เสียมีดฟันมือ เลือดย้อยโซะๆ ล่นไปหาลุงตะเกียะ ลุง ลุง ขอตุ๊ดเลือดหื้อกำเต๊อะ ลุงตอบว่าไง บ่ใจ้มือลุงหรอก คือ เนี่ย บ่ใจ้มือลุง จะไปถากไม้เข้าบ้าน มีดจะถูกมือ มีดจะเข้ามือ บ่ใจ้บ้านมือลุงหรอก วันเดียวนี้จะมาเป่ามาตุ๊ดเลือด กำว่า ลุงก็ว่าบ่ใจ้มือลุง เป่าคนเดียวเต๊อะ เพราะคนหัวดื้อ บ่ฟังกำใผ หัวดื้อนี่จั้งเอาเรื่องพ่อง บ่ว่าจะเป๋นคน บ่ว่าเป๋นสิงสารสัตว์ ควายบางตั๋วนี่สอนง่าย ควายบางตั๋วนี่สอนยาก เพราะมันดื้อ แต่ดังเหนียว มีหั้นสะปะสะเปด สอนจะใดมันบ่ฟัง เพราะมันบ่ฮู้เรื่อง มีแต่กิ๋นหยา นอนหยา หมู่นี้เป๋นต้น เพราะฉะนั้นเฮาฮู้อยู่ว่ามันเป๋นจาอั้นจาอั้น เฮาก็พยายามทำเป๋นบ่ฮู้เหียก่อน ทำตั๋วเหมือนกับผ้าเช็ดตี๋น ปล่อยเขาเช็ดไป เฮาบ่ฮู้ไว้เหียก่อน เผื่อเฮาได้กำมาเมื่อลูนจะเป๋นสาระเป๋นประโยชน์กับเฮาแถมจาตินัก ป้อออกแม่ออกปี้น้องตังหลาย ดูตำรวจสันติบาล มันใค่ไปนอนไหนก็นอนเลย ไปเอี่ยวไปพบฟังเปิ้นกำเปิ้นอู้บ้านเหนือบ้านใต้ ต๋ามกาดต๋ามลี เพราะว่าคนตี้มันจะเซาะยับนั้น มันหนี มันไปบุ่มอยู่หั้นอยู่นี่ แล้วก็สันติบาลนี่มันจะไปสืบ เตื้อมานอนวัดนี่เป๋นสี่คืนห้าคืนก็มี เป๋นคนหนุ่มอยู่แต๊ๆ ทำทีบ่ฮู้เรื่องฮู้ราว อ่อนน้อมคบยำ เอาหยังหื้อกิ๋นก็กิ๋น ความจริงยศจะเป๋นนายร้อยนายพันปู้น เอากล้วยเอาอ้อยหื้อกิ๋นก็กิ๋น เปิ้นอ่อนน้อมอ่อนโยน บ่ถือ บ่ดื้อ บ่กระด้าง เข้าหาใผได้หมด เมินเข้า เมินเข้า ก็ยับได้ละ ยับขโมยได้ละ โบราณเปิ้นว่า หวานกิ๋นต๋าย ขมกิ๋นเป๋นยา หวานแล้วกิ๋นต๋าย มันหวานเข้า หวานเข้า นักเข้า นักเข้า ก็เลยเป๋นพยาธิติดตั๋ว เพราะกิ๋นน้ำอ้อยนักล้ำไป กิ๋นของหวานนักล้ำไป ได้นำธรรมะมาเสนอปี้น้องตังหลาย เกิ่งชั่วโมงแรกก็ปอสมควรแก่ก๋าลเวลา ติดอยู่ตี้ว่าใผบ่ลุก หื้อลุกเหียเน่อ ลุกเจ๊าเจ๊า วันนี้บ่ใจ้วันเปิ้นปิดก๋านปิดงาน เปิ้นยังทำก๋านทำงานอยู่ ได้เปรียบเปิ้น คนลุกเจ๊านี่ อ่านหนังสือก็ฮู้เรื่อง สงบดี เข้าใจ๋ดี ฟังเทศน์ฟังธรรมก็เข้าใจ๋ดี เพราะว่าสมองมันว่าง ธรรมอันใดเปิ้นหื้อทำเมื่อเจ๊า พระพุทธเจ้าได้ตรัสรู้อริยสัจสี่นี่ก็เมื่อเจ๊า เจ๊ามืด มันสงบ ฝ่ายมาน้อย นกหนูล่าฮ้องสนั่นปั่นปื้น มันบ่ม่วนละ เสียงรถเสียงลาดังคึกๆ ทักๆ เข้าหูแล้ว ทำใจ๋หื้อหวั่นวิตกละ ในพระพุทธศาสนานิยมหื้อเป๋นคนสงบนิ่ง บ่คลุกคลีกับหมู่กับคณะ ตี้หาสาระหาประโยชน์บ่ได้ ปากั๋นไปกิ๋นไปก๋านไปแอ่ว จะทำหื้อเกิดอบายมุขเกิดขึ้น นักเลงหญิง นักเลงเล่นการพนัน นักเลงคบคนชั่วเป๋นมิตร นักเลงดื่มสุรา สะปะสะเบือนจะประดังเข้ามา เฮาอยู่อ่านตำรับตำรา อ่านหนังสือ บ่าเดี่ยวนี้คู่มือต่างๆ มีขาย คู่มือช่างไม้ ช่างเหล็ก ช่างอ๊อก ช่างเชื่อม คู่มือทำก๋านทำงาน เพราะว่าหากิ๋นมีหลายๆ มีนัก หื้อค้นคว้าเอา จะเกิดความฮู้ความฉลาด ขอประกาศหื้อพุทธบริษัทตังหลายได้ทราบเน่อ วันเดือน 12 เป็งนี้ บนดอยสุเทพเปิ้นจะกิ๋นข้าวสลาก ขอเจิญต้านตังหลายไปฮ่วมเปิ้นเน่อ มีเจ้าคุณเทพวรสิทธาจารย์เป๋นเจ้าอาวาสบนดอยสุเทพ ยินดีตี้ปี้น้องตังหลายฮับเอาภาระนี้ไปตานตี้สิ่งศักดิ์สิทธิ์ จะนิมนต์ตุ๊เจ้าจ๋ำนวนนัก แล้วตี้วัดแสนฝาง เปิ้นใส่บาตรน้ำเผิ้งน้ำอ้อย เอาน้ำเผิ้งไปทำบุญสักขวดก็ดี น้ำเผิ้งน้ำอ้อย น้ำต๋าล เปิ้นตานกั๋นกู้ปี๋กู้ปี๋ 200 ปี๋มาแล้ว ตี้วัดพระนอนขอนม่วง อำเภอแม่ริม หน้าค่าย ป. 1700 ก็มีก๋านทำบุญสลากพัด แล้วป้อออกแม่ออก ใผมีตองเหลือง ตองแดง จะเป๋นสลุงสไลก็ต๋าม เป๋นของใจ๊ไม้สอยก็ต๋าม ตี้มันอยู่แล้วไร้สาระไร้ประโยชน์ แจกั๋นตี้มันฮั่วนี้ใส่น้ำบ่ได้ มันนี่เป๋นทองเหลือง หื้อเอาไปฮอมตี้วัดปู๊นเน่อ วัดยางกวง เปิ้นจะหล่อเศียรพระพุทธรูป เพราะเศียรเก่ามันหักไป แล้วไปอยู่ตี้พิพิธภัณฑ์สถานแห่งชาติ ต้านมหาเปิ้นจะเจิญจวนปี้น้องตังหลายจ้วยกั๋นบริจาคทอง ได้ยินข่าวว่าตี้ร้านสุโขเปิ้นก็รอไว้เป๋นแท่งเป๋นแท่ง ใผมีสตางค์ไปซื้อเอาของเปิ้นก็ได้ รวมหลายๆ คนก็ได้ หล่อพระพุทธรูปไว้เป๋นต๋นเป๋นองค์ ตี้วัดยางกวง ขอบอกบุญหื้อปี้น้องตังหลายได้ฮับทราบ เพื่อเฮาจะได้ไปอนุโมทนา สร้างสรรค์ซึ่งกั๋นและกั๋น ฟื้นเอาของเก่ามาเป๋นของใหม่ วัดฮ้างไปแล้ว คนก็ไปอยู่นักหนาปาป้านไปแล้ว สร้างตึกสร้างรามไว้ เมื่อลูนมาตางเจ้าคุณเทพวรสิทธาจารย์ หรือว่าพระมหาธงชัยองค์ก่อน หรือพระราชสิทธาจารย์องค์ก่อน อันนี้ก็ขอฝากกุศลไว้ หื้อแก่ต้านป้อแม่ปี้น้องตังหลายได้ร่วมทำบุญทำตานกั๋น เปิ้นว่าเอาเงินไปหื้อเปิ้นก็บ่เอา ขอหื้อเป๋นตองมาเต๊อะ มันหาซื้อยากเวลานี้ จ๋นได้ยินข่าวตางวิทยุหนังสือพิมพ์ ขโมยไปลักหม้อมิเตอร์เปิ้นเป๋นหม้อเป๋นหม้อ ตี้เปิ้นวัดไฟฟ้า บางบ้านบ่ได้ใจ๊บ้าน ใจ๊ไฟมาเป๋นหกกี่วันละ ขโมย จ้างลักเอาหม้อมิเตอร์ เสร็จแล้วไปเตเอาตองเหลืองในหั้น เอาไปขาย ใผใค่ทำบุญก็ทำบุญเนี่ยเร็วๆ โดยเอาทองไปมอบเปิ้น ถวายหื้อเปิ้น ตี้วัดยางกวง เปิ้นฝากหื้อตุ๊ลุงมาประชาสัมพันธ์ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ไหวแล้ว ฮัลโหล ว่าจะถามปัญหาครับ คนตี้มีมัจฉริยะมันมี บ่ใค่ก๋านใจ๊ธรรมะข้อใดแก้ กับคนตี้มีความโกธะโกรธ ใจ๊ธรรมะอะหยังแก้ครับ ไหว้สา ใผได้ตอบมาเน่อ คนตี้มีมัจเฉรธรรม หรือมัจฉริยะ มีธรรมหยังมาแก้ ใผได้ตอบมา คนตี้มีความโกรธเป๋นนิสัยเป๋นสันดาน ความโกรธเป๋นอุปอาจิณ จะเอาธรรมะข้อใดมาแก้ ใผตอบได้ตอบเน่อ ฮัลโหล ใจ๊ความเมตตาแก้เจ้า ความโกรธใจ๊เมตตามาแก้เนาะ ถ้าความโกรธนี่น่าจะใจ๊จาคะมาแก้ ทานหรือจาคะ บริจาคทาน บริจาคหรือจาคะ ก๋านให้บริจาค หรือว่าให้ทาน สองข้อนี้ถูกต้องแล้ว ขอขอบคุณเน่อ พิสมัย ฮัลโหล ฮัลโหลครับ ครับ แล้วขอถามปัญหานะครับ ปัญหามีอยู่ว่า มะระคือมลทิน เข้าอย่างนะ มีหยังพ่องครับผม หยังก่อ มะระคือมลทินเก้าอย่าง มีหยังพ่องครับผม มีหยังพ่อง ยินดีเน่อ ครับผม มลทินเก้าอย่างมีหยังพ่อง ใผตอบได้ตอบมาเน่อ โอ้ ตอบปัญหาธรรมเนี่ยดีนักแท้แต๊ ฮัลโหล และมี ห้ามายา หกมักอวด ความปรารถนาลามก เจ้า เห็นผิดจากทำนองคลองธรรมเจ้า เออ น้องพิสมัยตอบแล้วเน่อ โกรธ ลบหลู่บุญคุณต้าน ริษยา ตระหนี่ มายา มักอวด พูดปด มีความปรารถนาลามก อันนี้เรียกว่ามลทินเก้า มลทินนี้คือสิ่งแปดเปื้อนในใจ๋ คนใดตี้มีเก้าอย่างเนี้ย ทำอะหยังมักบ่สำเร็จ มีความโกรธเป๋นสันดาน ลบหลู่บุญคุณเปิ้นเป๋นสันดาน ใผทำดีหยังบ่ได้ ขอหื้อเปิ้นอิจฉาเปิ้น ตั๋วทำบ่ได้ หรือว่าทำได้มาแล้วว่าฮู้คนเดียว โอ้ คนอย่างอี้มันเป๋นมลทิน บ่เจริญ คนอย่างอี้นะ เกยมีตุ๊เจ้าเอากำของตุ๊ลุงตี้เกยเตสน์ฟัง ฟังแล้วเอาไปเตสน์ต่อ เปิ้นว่าเปิ้นเตสน์คนเดียวเปิ้น เปิ้นบ่เอาของใผมา หมู่เนี้ยลองสังเกตผ่อเต๊อะ เปิ้นบอกว่า โอ้ ยังบ่ไปขอกับเปิ้นแหม ขอต่อเน่อ อย่าไปเป๋นบาปเป๋นกรรมเน่อ บ่ไป ได้ยินว่าอย่างอี้นะ เดือนดีปี๋ใหม่ยังบ่ไปสุมาคารวะเปิ้นเหีย บ่ไป เป๋นจาใด เปิ้นบ่มีคุณธรรมกับเปิ้น ทั้งๆ ตี้เปิ้นเอาของเปิ้นไปหากิ๋นตึงวันตึงวัน แล้วก็ว่าเปิ้นบ่มีคุณธรรม เปิ้นฮู้คนเดียวเปิ้น เปิ้นว่า แล้วเปิ้นเอามาเตสน์ หมู่เนี้ยลบหลู่บุญคุณ คนเจียอี้เปิ้นว่าเป๋นคนบ่ใค่เจริญเน่อ ขี้โขด ลบหลู่บุญคุณต้าน ขี้ริษยา ริษยาขอย ขี้ตระหนี่ บ่แบ่งหื้อใผ อย่างตี้เขาว่า เมียคิงก็เหมือนเมียหา เมียหาก็เหมือนเมียหา เนี่ย จะเอาได้อย่างเดียว ตี้จะออกนี่บ่ออกหื้อใผ เมื่อประสบ ชะตากรรมอะหยังมา บ่ใค่มีใผจ้วย คนเจียอี้ เพราะว่าเป๋นคนตระหนี่ โกรธ ลบหลู่บุญคุณต้าน ริษยา ตระหนี่ มายา มักอวด พูดปด มีความปรารถนาลามก เห็นผิดจากทำนองคลองธรรม เปิ้นว่าเสือ ตั๋วว่าพระเจ้า เปิ้นว่าบ่ดี มันว่าดี หมู่นี้เป๋นต้น ครับ เออ เจ้า เออ ฮะ โอ้ พูดจ๊าๆ หน่อยเหรอ ว่าจะใดก่อ ว่าจะใดก่อ ว่าทำไม เออ บ่ใค่ฮู้กำเว้ย บ่ใค่ฮู้กำดีอะ ว่า ฮะ เออ อั้นจ๋า แม่แจ๋น เออ เออ ห้วยละ เออ ห้วยละกา เออ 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 ปี้น้องผู้ฟังตังหลาย เปิ้นเป๋นปากกายอเน่อ ผู้ฮู้เรื่องฟ้อง ฮู้เรื่องฟ้อง ฮัลโหล ครับ อาจ๋ารย์ถามปัญหาสองข้อครับ ธรรมโลกาวุฒิ ใจ๊เตสน์ธรรมในง านทำบุญอย่างกับธรรม ใจ๋ยะสังคหา ใจ๋เตศน์ธรรมในงานทำบุญอย่างครับ สองข้อครับ ไหว้ ใผตอบได้ตอบมาเน่อ ใจ๋ยะสังคหะกับโลกาวุฒิเตศน์ในงานหยัง ฮัลโหล ธรรมโลกาวุฒินี่ใจ๊เตศน์ในงานเป๋นมงคลนะครับ เนาะ บ้านใหม่ครับ อย่างนี้ก็ใช่ครับ สืบจะต๋านี่เนาะ ครับ ใจ๋ยะสังคหะนี่เป๋น ก็คือว่าอย่างสังคหะนี่เนาะ เอามาเตศน์ เอามาเตศน์สังคหะปะเปิ้นไป ที่มงคลครับ ครับ ผมโทร หลวงพ่อโตเหรอ ครับผม ฟังเสียงจ๋ำได้เว้ย ครับ เปิดตึงวันเหรอ มาแล้วครับ ตึงวันนะครับ เปิดเสียงต๋ามสายก่อ ครับ เปิดเสียงต๋ามสายครับ เปิ้นบ่ว่าหยังเนาะ ต๋ามนั้นเนาะ ก็ใหม่ๆ นี่เอาพ่องเน่อ เนี่ย ใหม่นี่ก็ ต่อต้านแหละ เนี่ยครับ ไปเมินไปเท่าย่างสัก 2 วันเนี่ยถามหาละเนี่ย อันนั้นเหมาะ มันต้องมีเนาะ ครับ ดีละ ดีแล้วบ่ บ่าเดี่ยวนี้เขาเข้าใจ๋ละ บ้านอะหยัง เอาจื้อเปิ้นน่ะ บ้านโต้นลุงครับ บ้านโต้นลุง ครับ บ้านโต้นลุง ยินดีกับปี้น้องบ้านโต้นลุงเน่อ ครับผม ตี้หลวงป้อโตเปิ้นออกเสียงต๋ามสาย เปิ้นประกาศธรรมนะ อย่าไปโขดไปเกลียดไปเปิ้นน่ะเนาะ ยินดีเน่อต้าน ครับผม ไจยะสังคหะนี่เปิ้นเตสน์ต๋อนตี้เอาศพเอาซากไปแล้ว แล้วก็มาฟังธรรม สังคหะนี่แปลว่า สงเคราะห์นะ สงเคราะห์ จ้วยเหลือกั๋นนี่แหละ สังคหะเนี่ย ฮัลโหล ฮัลโหล สวัสดีครับ ลุงครับ ครับ ขอถามปัญหาหน่อยครับ มนุษย์สี่จ๋ำพวกนี่มีหยังพ่องครับ มนุษย์สี่จ๋ำพวก ครับผม โอ้ ครับ ใผตอบได้ตอบมาเน่อ มนุษย์สี่จ๋ำพวกมีหยังพ่อง ใผตอบได้ตอบมาเน่อ โอ้ ดีแต๊ปัญหาวันนี้นะ เข้าท่าดี แฟนรายก๋านนี่มีหลายเผ่าหลายพันธุ์เน่อ วันนั้นก็ฝรั่งโทรมา ละอ่อนก็มี แล้วก็ปกาเกอะญอก็มี หลายบ้านหลายจอง ยินดีแต๊เน่อ เรื่อยๆ อู้ม่วนจ๋าหวาน ทำตั๋วหื้ออ่อนน้อมอ่อนโยนไว้ก่อนเน่อ จะไป ใผตอบบ่ได้ ตุ๊ลุงจะตอบเน่อ มนุษย์สี่จ๋ำพวก นึ่ง มนุสสะมนุสโส สอง มนุสสะเตโว สาม มนุสสะเปโต สี่ มนุสสะเตติรัจฉาโน สี่จ๋ำพวก มนุสสะมนุสโสนี่คือคนเป๋นคน คนเป๋นคน มีศีลมีธรรม มนุสสะเตโวนี่คนเป๋นเตวดา ป้อจายก็เป๋นได้ แม่ญิงก็เป๋นได้ มีใจ๋สูง บ่ใจ๋ต่ำ บ่มองคนในแง่ฮ้าย ใผทำอะหยังทำไป ทำมันดี บ่ขวายเปิ้น บ่อิจฉาเปิ้น บ่ลิดบ่ลอนเปิ้น อย่างเฮาหันรัฐบาลไปจัดดีรถ ไปเกิดไปเกิ่งเหียหมด แตกฟุ้งเหียหมด เอาไปเอามา อภิปรายออกมาว่าเป๋นต้านายกหมด ตี้มันยุ่งนี่ ทั้งๆ ตี้เขาเป๋นคนก่อแต๊ๆ หาว่านายกเป๋นผู้ก่อเรื่อง หมู่นี้เป๋นต้น เปิ้นไปตี้ไหนก็ไปกวนเปิ้น อย่างเงี้ย จะเปิ้นเป๋นต้านนายกได้จาใด ปี้น้องตังหลายฟังเหียเต๊อะ มนุสสะเตโวนี่ คนนี่ใจ๋บ่ต่ำ คนนี่ใจ๋สูง คนใจ๋เป๋นเตวดา มีหิริ มีความละอายแก่ใจ๋ จะเยียะอะหยัง จะทำอะหยัง ละอาแก่ใจ๋ มีโอตตัปปะ มีความเกรงกั๋ว กั๋วมันยุ่ง กั๋วมันจะวุ่นวาย กั๋วมันจะเดือดร้อนเถิงเบื้องยุคลบาท เถิงในฮั้วในวัง ก็บ่กล้าเยียะอะหยัง อันนี้เป๋นเตวดา คนตี้กล้าเยียะลงไป เดือดร้อนเถิงในฮั้วในวัง ทั่วบ้านทั่วเมือง อันนี้บ่ใจ้มนุษย์ เป๋นเตวดา คนใดยกย่องสรรเสริญก็ต๋ามใจ๋ อันนี้บ่ว่ากั๋น มนุสสะมนุสโส คนเป๋นมนุษย์ คนเป๋นเตวดา มนุษย์ มนุสสะเตโว มนุสสะเปโต คนเป๋นเปรต คนเป๋นเปรต เปรตนี้มันแอบเปิ้นอยู่ หากิ๋นคนเดียวบ่ได้ อาศัยหื้อปี้หื้อน้อง หื้อลูกหื้อหลานทำบุญอุทิศไปหื้อ อันนี้เป๋นเปรต มนุสสะติรัจฉาโน คนเป๋นสัตว์ เป๋นงัว เป๋นควาย เป๋นไก่ เป๋นหมู เป๋นเต่า เป๋นสะปะสะปืน อันนี้เรียกว่ามนุสสะติรัจฉาโน คนเป๋นควาย คือหื้อเปิ้นบ่ริเริ่มหยังสักอย่าง คนเป๋นควาย ฮัลโหล นมัสการตุ๊ลุงเจ้า จะตอบปัญหาคนสี่จ๋ำพวกอะเจ้า มืดไปมืดมาเจ้า ก็เปิ้นตอบถามว่า ตอบไปแล้วก็เจ้า ตอบถามว่ามนุษย์สี่จ๋ำพวก อ๋อ มนุษย์สี่จ๋ำพวก ใช่ว่าตี้มืดไปมืดมาแล้ว มืดมามืดไปแล้ว อันนั้นก็ สว่างมามืดไป ใช่ก็เจ้า อันนั้น แม่นก็เจ้า ก็ถ้าจะสงเคราะห์เขาได้ก็ แล้วก็สว่างมามืดไป แล้วก็สว่างมาสว่างไปอะเจ้า แม่นก็เจ้า อาจจะแม่นก็ได้ โชติ โชติปรายโน แล้วบ่ใจ้ดอกบัวสี่เหล่าเนี่ยเหรอเจ้า มันใจ้ดอกบัวสี่เหล่าแถมอย่าง อ๋อ อันนี้เปิ้นถามว่ามนุษย์สี่จ๋ำพวก คือมนุษย์เช่นไร อ๋อ ก็คือว่ามืดมามืดไป แล้ว มืดมาสว่างไป มืดมาสว่างไป สว่างมามืดไป แล้วก็สว่างมาสว่างไป เจ้า อันนั้นบุคคลสี่จ๋ำพวก อ๋อ บุคคลสี่จ๋ำพวก เจ้า เนาะ วันหน้านะเจ้า เจ้าจะไปนมัสการตุ๊ลุงตี้วัดนะเจ้า แล้วเจ้าจะยืมตำราตุ๊ลุงมาเนี่ยเจ้า เอาไว้ไปสอนนักเรียนนะเจ้า วันนี้เจ้าก็ฟังแล้วก็เอาไปดูกับนักเรียนนะเจ้า คือต้นเปาเนาะ บวกเปาอะ เจ้า สันต้นเปาเจ้า สันต้นเปาเนาะ ก็สอนเป็นวัดห้วยแก้วเจ้า ห้วยแก้ว เจ้า นมัสการขอบคุณตุ๊ลุงเจ้า เจริญพร เจ้า เจริญพร มืดมาแล้วก็มืดไป เกิดมาเป๋นคนมืดบอดมิด อ๋อ ต๋อนไปนะตี้สว่างก็มืดอย่างเก่า มืดมาแล้วสว่างไป กำมานั้นมืด กำไปนั้นสว่างไป แล้วก็สว่างมามืดไปแถมเนาะ อย่างตุ๊เจ้าลักพระเจ้าไปขายนะ สว่างแต๊ๆ ไปตกมรณะแถมละ ฮัลโหล นมัสการเจ้าตุ๊ลุง นมัสการ เจ้า ว่าทำไมอะ ในเรื่องทางบ้าน ตุ๊ลุงเนี่ย อู้เสียงบ่ค่อยสบาย ตุ๊ลุงเป๋นหยังก่อเจ้า แต่ว่าเปิ้นเอาน้ำหนักออก 3 กิโล ก็เลยอ่อนไปหน่อยเด้อ นั่นแหละ เสียงอีกทีด้วย ถูกต้อง ถูกต้อง เจ้า แต่สู้อยู่ เจ้า เสียงบ่ดีจั้งมัน แต่จื้อเสียงก็ดีอยู่ โอ้ ตุ๊ลุงเจ้ารายการนี้เมินๆ นะเจ้า โอ้ บ่ต้องกั๋วนะ ขอหื้อฟังด้วยเนาะ เจ้า เจ้า ยินดีนะ เป๋นห่วงตุ๊ลุง เจ้า ตี้ทางอาจ๋ารย์แม่อองเต๋ปากกะยอเจ้า ตี้ไหนคะ ทางอาจ๋ารย์ศรีแม่อองเต๋ปี้น้องปากกะยอ อ๋อ ปี้น้องปากกะยอ แม่ออบ่วะ เจ้า แม่ออปากกะแต เจ้า โอ้ มีหลายก่อ แม่ออ เจ้า ปากกะ เจ้า เจ้า ลองฟังดู ก็แม่ออนี่มีปากกะยอนะก่อ เจ้า มีตี้ต๋ำบลเลยเจ้า ขึ้นเกาะบัวเลย เจ้า ป้อหลวงก็เป๋นปกาเกอะญออะ เจ้า โอ้ ประธานกลุ่มแม่บ้านเหรอ ปกาเกอะญอเจ้า เป๋นปกาเกอะญอ เจ้า แม่บ้ากับแม่บ้าน เจ้า กลุ่มแม่บ้านกับแม่บ้า เจ้า เออ เป๋นปกาเกอะญอหมดเนาะ เจ้า ถือศาสนาหยังอะ อะหยังก่อเจ้า ถือศาสนาหยัง ศาสนาพุทธเจ้า ศาสนาพระพุทธเนี่ยเนาะ เจ้า เออ เจ้า เหมือนกับคนเมืองเนี่ยเนาะ เจ้า เออ วะโล วะไทยกับวะปกาเกอะญอ ตุ๊ลุงไทยเจ้า ฮะ ตุ๊ลุงเมืองเจ้า ตุ๊ลุงเมืองบ่มีเจ้า ฮะ เอาตุ๊ลุงคนไทยนะจ๊ะ ตุ๊ลุงปกาเกอะญอบ่มี เออ ตุ๊ ตุ๊คนไทยนะ เจ้า เออ โอ้ ดีเนาะ ฮะ มันกิ๋นมันตานเน่อ เจ้า เออ เจ้า สมัยเจ้าของหลวงปู่ เหลือใครเบอร์โทรป้อหนาจูเจ้า ฮะ เบอร์โทรป้อหนาจูเจ้า เออ เบอร์โทรกับป้อหนาจู เจ้า เอาป้อหนาจูฟังแล้วบอกเบอร์โทรมาเน่อ ป้อหนาจู บ้านเจียงยืน เออ เออ โจ๊ะบ่ตานเจ้า โจ๊ะบ่ตาน เจ้า เออ เออ แม่ออกปกาเกอะญอ ใค่ได้ บ้านแม่มาออเนาะ เจ้า แม่ออก ใค่ได้เบอร์โทรป้อหนาจูเนาะ เจ้า เออ เจ้า เจ้า เออ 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 เอาไหมล่ะ เอาไหมล่ะ ยังบ่ได้ออกจ้ะ ยังแถมมนุษย์จ๋ำพวกนึ่ง ฮัลโหล ไหว้สาเจ้าครูบาครับ เออ เลขเบอร์หยัง ใจ้ก่ะ ใจ้ป้อหนาจูอะ ใช่ครับผม ฮะ ใช่ครับผม อ๋อ แถมคนก่ะ เออ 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 พรุ่งนี้ขอเมตตาครูบาเจ้าอู้เรื่องเกี่ยวกับสี่จ๋ำพวกแถมกำนะ สี่จ๋ำพวกตี้ว่าตะกี้ ครับผม เพราะบัดนั้นได้บันทึกเทปสักกำนะ โอ้ บ่ได้ตันก่ะ ครับผม เอ้า โอเคเนาะ โอ้ มนุสสะ มนุสโส ครับ มนุสสะเทโว ครับ มนุสสะเปโต มันพูดเอาชัดๆ นะครับ มนุสสะเดรัจฉาโน ครับ คนเป๋นสัตว์เดรัจฉาน มันพูดเอาเมาะๆ กำเอาชัดๆ เออเนาะ บ่าเดี่ยวนี้ 7 โมงแล้วเนาะ อาจารย์ครับ เออ เออ วันพูกจะอธิบายเน่อ ครับผม โอ้ ตี้ไหนฮะ เออ บุญธรรมก่ะ ไหนครับผม บ้านไหน อยู่ลำปูนครับอาจารย์ ครูบาครับ เออ นั่นก่ะ ครับผม เออ ยินดีเน่อ ครับ ตี้แนะ ครับ ตี้แนะนำมานะ โอ้ เออ เจริญพร แต่ใค่หื้อตุ๊ลุงอธิบายแถมกำชัดๆ เลย ฮัลโหล ครับ ไหว้สาถามปัญหาข้อหน่อยครับ อานาปานสติ สติกำหนดอะหยัง เอ้า ใผตอบได้ บ่ตอบละเน่อ เพราะว่ามัน 7 โมงละ บ่ตอบละ 7 โมงแล้วเน่อ 7 โมงละ ฮัลโหล ฮัลโหล เออ ยกมือไหว้เน่อ ตุ๊ลุงจะหื้อปอนนะเน่อ ขอหื้อปากั๋นอยู่ดีมีสุขเน่อ หิมาก๊าขึ้น มีโจคมีลาภกู้คู่กู้คนเน่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา F